మీ బిడ్డ మొదటి హియరింగ్ టెస్ట్ చేసుకునే టైం కంటే తక్కువ టైంలో పూర్తవుతుందంటే నమ్మగలరా? ఈ సింపుల్ టెస్ట్ ఎలా జీవితాంతం మార్పు తీసుకురాగలదో చూద్దాం. హాయ్ అందరికీ! మీ పాప పుట్టిన తర్వాత చేయించాల్సిన మొదటి మరియు అత్యంత ముఖ్యమైన పరీక్షలలో ఒకటి న్యూబార్న్ హియరింగ్ టెస్ట్. చాలామంది తల్లిదండ్రులు అడుగుతారు, ఇది ఎక్కువ టైం పడుతుందా? బిడ్డకి నొప్పి అవుతుందా? ఇది చాలా తక్కువ టైంలో పూర్తవుతుంది, సేఫ్గా ఉంటుంది, పెయిన్లెస్ కూడా. సాధారణంగా న్యూబార్న్ హియరింగ్ టెస్ట్కి 10 నుండి 15 నిమిషాలు మాత్రమే పడుతుంది. మీ బిడ్డ ప్రశాంతంగా లేదా నిద్రలో ఉంటే ఇంకా తక్కువ టైంలో పూర్తవుతుంది. చిన్న ఇయర్ఫోన్లు లేదా సాఫ్ట్ సెన్సార్లతో మీ బిడ్డ శబ్దానికి ఎలా స్పందిస్తుందో చూసుకుంటారు. చాలా బిడ్డలు టెస్ట్ జరుగుతున్నప్పుడు కూడా నిద్రపోతుంటారు. హియర్స్ యాప్లో ఈ మొత్తం ప్రక్రియను మేము చాలా సులభంగా చేస్తాము. మా నిపుణులు ఉన్న ఆడియాలజిస్టులు ఆధునిక పరికరాలతో పరీక్ష చేస్తారు. మీరు మీ ఇంట్లో నుంచే హియర్స్ యాప్ లేదా వెబ్సైట్ ద్వారా అపాయింట్మెంట్ బుక్ చేసుకోవచ్చు. గుర్తుంచుకోండి, తొలివేళలో హియరింగ్ సమస్యలు గుర్తిస్తే మీ బిడ్డ భాష మరియు మాట అభివృద్ధి ఇంకా బాగుంటుంది. అందుకే మీ బిడ్డకి ఇప్పటికీ హియరింగ్ టెస్ట్ చేయించకపోతే ఆలస్యం చేయకండి. ఇప్పుడే హియర్స్ యాప్ ద్వారా మీ బిడ్డ హియరింగ్ టెస్ట్ బుక్ చేయండి. ఎందుకంటే ఎర్లీ హియరింగ్ అంటే ఎర్లీ లెర్నింగ్.